어슬티 굿밤 이쪽으로 가면 됩니다. 연과 바 만들고 있습니다. 올리고당 포도씨유 후유까지 올리고당 포도씨유 후유 올리고당 포도씨유 올리고당 포도씨유 완성 포도씨유 맛있어? 수치 번호 불이 아예 닿지 어슬티 굿밤의 차라반입니다. 식혜 체험하고 있습니다. 밤이 많이 열려 있네요. 툭툭 떨어지는 소리가 나옵니다. 지금 밤줍기 체험하고 있습니다. 밤이 많네요. 엄마 안 열린거 하지마. 밤이 있으면 발로 벌립니다. 너무 작죠? 나옵니다. 죽고 여기도 또 있네요. 이제 여기서 벗기기 하늘을 벗겨주세요. 빨로 벗기면 이렇게 나타납니다. 나머지도 이렇게 벗겨내고 또 춥고 여기가 왔네 그냥 씩 주우면 됩니다 바로 앞에는 냇가가 이렇게 흘러서 물소리가 들리고요 공기가 너무 좋아서 밤에 별이 엄청 쏟아졌습니다 너무 좋았네요